ครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตี้ฮับฟังรายก๋านนี้อยู่ตังวัดตังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายก ตายิกา หนุ่มน้อยจายญิงตังหลาย จุ๊ผู้นายคน วันนี้เฮาต้านตังหลาย ก็มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ ของเจ๊าวันศุกร์ตี้ 17 พฤษภาคม วันนี้เป๋นวันเดือน 8 เหนือ ออก 10 ค่ำ ก็ใก้เดือนเป็งมานักแก๊ ตี้จะเป๋นวันสำคัญในตางพระพุทธศาสนา เฮาต้านตังหลาย เมืองเฮาก็ฮ้องว่าเดือน 8 เป็ง วิสาขปู๋จา ไทยก็ว่าวิสาขปูรณมีดิถี ว่าไปต๋ามตี้ภาษาแต่ละท้องถิ่นจะว่ากั๋นไป ก็เนื้อหาสาระของพระธรรมเตสนาเป๋นธรรมค่าว ได้ดำเนินมาเถิงผูกถ้วนสี่ วันนี้ตั้งใจ๋ว่าจะเอาเกิ่ง แหมเกิ่งจะหยุดไว้วันศุกร์หน้า ตี้ว่าจะเอาเกิ่งนั้นเพราะว่าในขณะเวลาเนี้ย ได้ตึงฝนตึงลม กั๋วว่าไฟจะดับ เป๋นประก๋านแรก ประก๋านตี้สองก็กั๋วว่าหวัด ซึ่งเป๋นอยู่แล้ว จะมาไจตั๋วเก่าแหม เสี่ยงจะไปบ่รอด ก็เลยตั้งใจ๋ว่าจะเอาเกิ่งนึ่ง แถมเกิ่งนึ่งตั้งใจ๋ว่าจะเปิดสายหื้อต้านตังหลายได้อู้ได้จ๋ากั๋น แต่ว่าวันซืนนั้นบ่ตันได้อู้กั๋นเป๋นแต๊เป๋นว่าสักกำ เนื่องด้วยว่าเวลามันย่นเข้ามา มันจ๋ำกัดเข้ามาติ๊กๆ ใจ๊เวลาของตางสถานีนักล้ำไปก็จะไปเบียดบังรายก๋านอื่นเปิ้น วันนี้ก็เลยตั้งใจ๋ว่าจะเตสน์เอาเกิ่งนึ่งในผูกถ้วนสี่ ในเรื่องนี้ เรื่องก่ำก๋าดำนี้ ดำเนินก๋านมาโดยตลอด ก็จะเป๋นเจื้อใดแถมก็เจิญต้านตังหลาย ตั้งอยู่ในอาก๋านอันสงบแล้วสดับพระธรรมเตสนาสักบึดสักเมื่อ ในก๋านตั้งใจ๋ แล้วก็เฮาก็ทำก๋านทำงานในหน้าตี้ของแต่ละคนแต่ละฝ่ายสืบไปแถม แต่เบื้องต้นเนี่ย ขอหื้อต้านตังหลายทำจิตหื้อเป๋นสมาธิ เปื้อเป๋นบุญเป๋นกุศล กับต๋นกับตั๋วกับครอบครัวเฮา ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา เตวะกุมาริกา ปาราณสียัง ปิยา อโหสิ ลำดับธรรมเตสนา ยังก่ำก๋าดำบิณฑบาต ส่วนสาวน้อยนาฏราชา คือเตพกัญญาและสาลีปิมปา ปี้น้องอยู่ในห้องนิเวศน์ ร่ำเววนหาเจ้าอ้ายก่ำเศร้าดำก๋า อันมาแก้ปัญหาโผดผาย ก๋างคนหลายสะผู้สองเจ้าอยู่ก้องหา ว่ายินสังกาแต๊แล อันว่าเสียงปากแห่งเจ้าอ้ายก่ำเศร้าดำก๋า อันแก้ปัญหาตานต่อมาดูหม้อเสียงหวาน ดังองค์ขานวิเศษ ยินสังเวชใจ๋ลาในก๋างคืนนั้นแล้ว หากเป๋นแก้วแม่นดีหลี เสียงวจีกำปากก็หากมาเหมือน องค์บุญเรืองกำกา ยินคุณนาใจ๋เจตลอยว่าเจ้าเนตรปิดต๋า จักราชาภิเษกหื้อสองลา ด้วยกำกาผู้ฉลาดหน่อนักปราชญ์คุณธรรม มาโหตุขังอ้ายกำกี เหมือนถ่านมีเต๋าไฟ มีปัญญาไวดูหลอด ผญาจอดแสนอัน จะเตียมตันเตตอด เหมือนจี่ยอดมณีดำล้นตี้เหลือใจ๋ เป๋นสันใดดังอี้ สองเฮาสองปี้น้องใจ๋หลิงคองในพระวัง หรือเป๋นหน่อพุทธังต๋นผาเสริฐ ปรากฏเกิดเป๋นมา เป๋นเจ้ากำกาบ่าวน้อย พญาร้อยแสนยอดแสน ส่วนองค์ 101 เต้าหมู่ นังสะผู้ยังยาย เสนาหลายมวลมาก ยังบ่อาจแก้ปัญหา ใผบ่อาสาก้อนไก๊ แก้บ่ได้เงี่ยงง่าย ฝูงคนใจ๋ล่วงแล้ว กากาดแก้วเมินหนี เถิงนั้นมีปางเป่าแก้บ่ได้เล่าดูดาย ดังว่าปายปันองค์แก้วเจ้ากำแก้วดำกาใจ๋บ่ดำ ดังจื้อปรากฏทั่วอาณาแลนา ส่วนอันว่าพญาปาราณสี สรงยศดียิ่งล้ำ อยู่ต๋ามได้กองราชา ใค่ว่าจะต้านถอยกับหมู่น้อยเสนา ว่าเฮาราชาจักอภิเษกหื้อน้อยเนตรบุตรี ตังสองกุมารีปี้น้อง หื้อเถิงห้องอุปราชา กับอ้ายกำกาผู้ฉลาดหน่อนักปราชญ์บุญมี จะควรจักดีอุ้มเลี้ยง หื้อสว่างเสียงสุขใจ๋ ดังน้ำใสบ่อแก้ว ได้อาบแล้วจิ้งเจยบาน อุทกาทานแม่ใหญ่ อาบอดไร้สมงามบุญสมปาน นักปราชญ์เจ้าปาหมู่เข้าต่างดี จักมีสีสะอาดอันปบผาดคุณธรรมนี้แล ราชาโน ส่วน 101 เต้าพญากับเสนาอำมาตย์ เขาประมาทใจ๋จิตยังบัว ผิดนั่งเกลาผิดรีดเบาโบราณ เสียเตจะขานอานุภาพ บ่องอาจรุ่งเรืองไล เสียยศไท้เต้าราชา บัดนี้น้องนาฏกำดากาดำ มีศักดิ์ต่ำตกไต้ ปอยจักได้เสวยสืบเป๋นเขยเตียมราช เป๋นผัวเจ้านาฏปิมปา กับเตวกัญญาเลิศฟ้างามเงื่อนนาลือจา บัดนี้แสนเมืองมาหน่อฟ้านางหน่อลาโสภา ก็จักมาเสียสีเป๋นภคินีเตียมหอย กับอ้ายน้อยกำดำกา จักเสียเตจานุภาพแห่งเจ้าราชราชา หมู่เขาก็มาเจียรจาเตียนขวัญยังจอมธรรมดำมี ว่าอ้ายกำกีดำกา จักเสวยปาลาแตนราช จักเสียเจื้อจาติราชา เสียวงศาผู้ต่ำ หื้ออ้ายกำผู้ถอยจ๊า ผู้เป๋นกำพร้าเดียวดาย ลูกปักขิกาหญ้าเฒ่า ลูกกำเศร้าเหมือนกา มีเนตรต๋าเหลือกหลี เหมือนหมากีอยู่เตาไฟ ขดตั๋วเข้าเฒ่าหดหู่ ตั๋วขากเลื่อนอยู่เตาไฟ ยินงืดใจ๋เจ้าข้า พระเจ้าฟ้าแห่งจาวเฮามากึ๊ดเบาผิดแผก จารีตแปลกธรรมดา ดังว่าลูกเสนาอำมาตย์หมู่เต้าราชเศรษฐี เจื้อมนต์ตี้พราหมณจาติขัตติยราชวงศา ก็ควรมาตั้งไว้สืบเจื้อไท้แตนเมือง ก็จักสมเปิงควรมากนักแลนา เมื่อนั้นพญาปาราณสีนั่งเกล้าป๋ายปันเจ้าทัดทองยังปิมกองเมืองราช ได้ยินกำอำมาตย์และเสนามากล่าวจา จาติราชโดยกำประมาทนินตา หะทยากัดกั้ง จึงเสด็จหลังเข้าไปใน ถามจอมใจ๋ลูกแก้วตังแปดองค์แล้วเรียงกั๋นว่า ศรีโสภณเหยลูกฮักป้อ ผู้ใดจักสืบต่อวงศาอภิเษกกับอ้ายกำดำกา เป๋นราชาสืบเจื้อนักปราชญ์ลูกน้อยนาฏตังหลาย จุ่งกล่าวถวายบอกแสง ฮู้แจ้งแก่กูป้อแด่เต๊อะ เมื่อนั้นราชธิดาตังหกปี้น้องบ่ถูกต้องใจ๋เขา จึงถวายเล่ากำจา กับราชาต๋นป้อเจ้าว่า ข้าหน่อเนาปุตตา บ่ปิญาลักฮอยกับอ้ายน้อยดำกา ขอปิตาอนุญาต กั๋นว่าพระบาทป้อหื้อเจ้าเอากำเจ้าดำกา ข้าขอมรณาม้วยมอด จีวิตต่อต๋นต๋าย ก็ขอเอาใจ๊ผู้ต่ำและป้อเหย ตะตา ในกาละยามนั้น ส่วนว่าพญาปาราณสีจุ่งถามบุตรีสองเจ้า คือหน่อเนากัญญาและสลีปิมปา ขนุนงิ้วสองเจ้านบนิ้ววันตา ว่าข้าแด่พระปิตาเหย ป้อเจ้าจักหื้อข้าเจ้าตังสองปฏิบัติต๋ามกองแห่งปิตา กตัญญูตาป้อไท้บ่ขัดขืนใจ๋ธิราช จักหื้อข้าน้อยนาฏเป๋นภริยากับกำดำกาผู้ฉลาด ข้าน้อยนาฏบ่ขัดขืน ขอถวายภูมินทร์นั่งเกล้าต๋นเป๋นเจ้าจอมหัว เอาเป๋นผัวแห่งข้าตังสองบ่อย่าจะแล ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโลกโอกะวัฏสงสาร หื้อเถิงนิพพานเป๋นตี้แล้ว จึงใค่ขะอุบแก้วเตสนาเป๋นวรคาถาว่า ตะตา ราชา เตวะ จะ กุมาริกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวจี้เถิงองค์ต้าวปาราณสี ตรงยศดีศักดิ์ใหญ่อยู่ต๋ามใต้กองธรรม ได้ยินกำลูกแก้วหื้อสว่างแล้ว หัวใจ๋จึงเสด็จไปนั่งอยู่ในตี้ห้องลงพิจารณา เมื่อนั้นเสนาและอำมาตย์ติเตียนราชนินตาว่า ผิดโบราณราชเสียเจื้อจาติราชา อ้ายกำดำกาจักได้เป๋นเต้าไท้สืบเจื้อเขาใฝ่เอื้อจากกั๋นนะ ติเตียนควรว่าบ่จอบเสียยศยอบราชาและนา ตะตา โพธิสัตโต ส่วนอันว่าปรมโพธิสัตว์เจ้าต๋นหน่อเนาผู้ฉลาดเจื้อนักปราชญ์คุณธรรม อยู่เกหังเรือนยาเฒ่า จักใค่ไต่เต้าเดินลาแอ่วดงป่าน้ำนา จึงอำลายาเฒ่าว่า ขอย่าจุ่งอยู่เหย้าเรือนลา หลานจักไก๋กาไปสู่ป่าแอ่วเดินลาในดง กันองค์ธรรมกล่าวแล้ว พระต๋นแก้วดำกา ก็เข้าสู่วนาป่าไม้ ไก๋จากเวียงไจ 30 โยชน์ ไก๋แต๊โสดนักหนา หน่อพุทธาต๋นผาเสริฐ น้อมเกล้าเกิดวันตา จึงย่อมือสาเตปะไท้ ขอโผดได้จูบุญ หน่อพุทธังคุณบุญกว้าง ได้ก่อสร้างบำเพ็งมา อเนกจาติแต่พุทโธ เข้าสิเนโล ก็มาไหว้หวั่นก้องเสียงโห่ร้องเถิงพรหม มหาปจาต๋นอยู่ฟ้าทุกถ้วนหน้า หมู่อินทร์พรหมเมาเสนาต๋นลงสู่ตังเต้า หมู่อินตาจัดหมู่เสนามวลมาก เครื่องเต้าหากฟ้าลง จ่อตุงวงโดยแก้ว หอกดาบแล้วโดยคำแดง ฝูงปงแป้งลายกัดกัง เตวดาหลั่งลงมาเป๋นกะนานา อาอาจเสียงปิณปาดก้องกอง เครื่องติ๊บยองหลายปันนา ต๋นสุพรรณไปก่อนหน้า อินทร์เจ้าฟ้ายาตรา ต๋นอินตาองอาจ ขี่จ๊างราชเอราวัณ เตวดานั้นแวดเฝ้า แหนแห่เจ้าพรากตาวติงสา อุกขลุกนานามากก้อง ลงสู่ห้องเมืองปาลา จตุโลกาตังสี่ อันอยู่ตี้เมืองจาตุม พญาทัตรัฐะหุมหอกดาบ 40,000 อาจ เสนากันทปาบ่าวแก้ว แบกดาบแล้วก็ดาลง ตังวิรุณองค์ใจ๋เจต หมู่เตเวทมากลวงลาย 30,000 ปาย พวกดาบเต็นพระภาพลงมา วิรูปักขาต๋นยศยิ่ง ปาดปินสิ่งเสียนอัน จ่อตุงตันมัวมืด เสียงถืดถืดร้องหา ฝูงนากานาคน้ำย่อ ยื่นเขี้ยวย้ำคมพาย ปริวารหลายจุจอด ก็ปากั๋นรอดลงมา กำหน่อโปธากำดำกา พญาสุวรรณศักดิ์ใหญ่ปา หมู่ไพร่กุมภัณฑ์ มือถือกั๋นหอกดาบ เหลื่อมมามาวิจุลา หมู่เตวดาลงสู่ห้อง โขงเขตต้องอรัญญา ตัดตี้อายกำดำกา อยู่ตี้ป่าไม้หมู่ภูเขาดงด่านดาวเหนือเวียงตี้นั้นหั้นแล ส่วนอันว่าเตวดาตังหลายมวลมาก มีพญานาคนากา ขุนอินตา ตังต้าวราชมหาพรหม ก็ยอพระนมตั้งเกล้าไหว้ เซิ่งเจ้ากำดำกา อยู่ระวังตังแปดด้าน มีหลายต้านเนืองนัน เสียงหอยสังข์ปิณปาด ก้องอากาศเมืองปาราณสี ส่วนวิสุกามต๋นฉลาด อันมาใจ๊ราชองค์อินทร์ ทรงศรีสินศักดิ์ใหญ่ ก็จึงได้เนรมิตแป๋งเวียง มีเมฆเหลืองเป๋นถ้อย ประดับโล่เรียบร้อยโดยรัตนัง มีตวารังตังสี่ด้าน มณฑปราชกว้างมุงบน สัพพะทนและฉัตรกัง จ่อตุงคันขอบข่ายไป เป๋นโขงใจ๋ระรื่น หอมรสลื่นกลิ่นจวนจันทร์ เตวดานั้นม่วนเล่น เยาะหยอกเต้นแอ่วแอ่วอ่อน ผุนดีวอนหายโศกเสียง พระบุญเสียงหน่อโพธา มีหมู่เตวดายายรอด ตุ๊กสะหลอกเวียงใจ๋ องค์อินทร์ไท้ตกแต่งแล้ว เป๋นหน้าเต้นแก้วรุ่งเรืองดี เจิญหน่อบุญมีขึ้นนั่ง เสวยสุขพร่ำพร้อมวันนั้นแลนา นะ เมื่อนั้นพญาอินตาทิพพเนตร สหัสเนตรปันตา ก็มาเล็งหันเวลาพลัดพราก แห่งนางน้อยนาฏจันตะเตวี กับหน่อบุญมีกำดำเศร้า เจ้าอยู่โศกเศร้าบ่สุขี อยู่เมืองมิถิลานากรา อาศัยเฮือนย่าเฒ่า ตุ๊กข์โศกเศร้าใจ๋หมองต๋ามตำนอง กองรักลูกทั่วทานถูกเผิงผลาญ บ่สุขเจยบานโศกไหม้ องค์หน่อไท้อินตา มีพญาฮู้แล้วต๋นต้านแก้วอินตา ก็เสด็จลีลาไปฮับเอายังแม่แห่งเจ้ากำดำกา รีบเร็วมาบ่จ๊า เมื่อหน่อลามารดานอนไสยาในเฮือนย่า อุ้มแล้วกว่าซานมามอบหื้อกำดำกาบ่าวน้อย ส่วนพระยอดซอยกำดำกา หันมารดาต๋นแม่โศกเศร้าแผ่เหยหาย แม่จันตาเลยสะดุ้งตื่น ใจ๋จมจื้นยินดี ปีติมีบ่เศร้า หันลูกเต้ากำพร้าคือหน่อลากำดำกา อันเตวดาเจ้าแหนอยู่เฝ้าหลวงหลาย นางยอถวายใส่เกล้า ไหว้บุญลูกเต้ากำดำกา ตุ๊กข์ปายหลังแสนสิ่ง มุดม้อยมิ่งหายไปวันนั้นแล ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลกา จักไขอัตตนิทานปางก่อนบ่หยุดหย่อนคาถา จึ่งเตสนาว่า ตะตาเตเว ทุกขโลกาวินาสติ ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ปางเมื่อเฮาเป๋นกำพร้าต๋นอินตาผายโผด ต๋นต้าวรวดนำมา ยังมาต๋ามมาแล้ว นางหน่อแก้วยินดี เกิดปีติมีจมจื้น กล่าวกำละเลินปิญาว่า ดูราเจ้าโลก กึ๊ดรอดตุ๊กข์แต่ปายหลัง เมื่อบาปกรรมมาเน้งหนีบเวรกั้นกีบข่วนขี เมื่อองค์บุญมีแม่เจ้า ยังอยู่แก่สันดาน ยามแม่ตะลงมาร ลูกเต้าตุ๊กข์โศกเศร้าแสนอัน และเพราะนางสิงคราปันเมียน้อยไปส่อซอยต่อราจา มีมายาโสนส่อกับต๋นป้อเสนา ผู้ปาลาใจ๋บาปเก็บโต้ษหยาบโมโทสา เมื่อส่อพญาต๋นป้อเขาโสนส่อหลายประก๋าน ว่าเมื่อแม่มารลูกเต้า ก็เพราะแม่เขาไปหายังสารถีนายม้า ว่ามาตาต๋นแม่ผิดแผกแผ่โบราณ จึ่งขับขานคานแม่ออกมาอยู่บ้านนอกหัวเวียง แม่กระตำเปียรรักลูก เมื่อเจ้าผาสูตรออกมาได้ 3 ปี๋ เป๋นทรามารอดกำอันนั้นสอดเถิงห้อง เขาเกียดปองกำกล้ามายับสองลาแม่ลูก เอาไปผูกกับนาวา หื้อไหลคงคาสมุทรหลวง ใส่แปปวงไหลล่อง น้ำปั๊ดไปต๋ามจ้องตี้ตวยตี๋ เข้ากลางนาคีแม่นาตีแม่ใหญ่ ฟองน้ำมาฟาดใส่แปสะเด็น ฟองสนเสนฟาดเกี่ยวตี๋จายเดียวหน่อปุตตา หื้อไก๋กล้าผากแม่วิบากแต่ปายหลัง เป๋นตุ๊กขังแต๊แลลูกเต้า แต่วันนั้นแม่เจ้าก็มองเหงามองไหล ต๋ามฟองฟาดทิ่มแม่เกือกกิ่งจุมปู แม่อินดูหิวหอดไห้ น้ำฟาดไก๋ริมโจร ผ่อหาลูกต๋นไหนก็จ่อย น้ำถีบถอยแถวท้อง แม่กอยปองตุ๊กจ้อง บ่หันลูกน้อยหน่องตางใด น้ำปาไหลอุ้มตอด เอาแม่ลอดไปเถิงริมจะลาเรือง ฝั่งน้ำตุ๊กโศกซ้ำน้ำต๋า บ่หันลูกหล้าแม่ตางใด จิ่งลงไปผ่อดู ก็บ่ปบบุญจูสักจ้อง ขึ้นเรียบล่องตวยหา ต๋ามลูผาหินแห่ บ่หันลูกแม่ตางใด แล่นซอไซ้เล็งดู มือจุกถูตุ๊กตี้ สองเฮาได้ควี่จากกั๋น ลาไข้บ้านเรือนออก แม่น้ำถอกทิ่มเป๋นฮู แม่ก็ไปดูตุ๊กจ้อง บ่หันลูกน้อยอ่อนเตียมใจ๋ หรือว่าฝูงจังไรนัก น้ำหันลูกซ้ำควี่กิ๋นพระนรินทร์ เฮ้ย ลูกเต้ายามเมื่อแม่โศกเศร้ามองหา ยังปุตตาลูกน้อยไห้สะซ้อยอยู่ริมจ๋น อทวนใจ๋ดาขาดใก้มรณา ใจ๋จิตจีวิตบ่แตกม้าง ป้อยเล่าอ้างคืนมา แม่ร่ำไห้หาอยู่จะใจ๋ หิวหอดไห้โรยแรง กั๋วลูกลักแป๋งเจ้าต๋าย พระสมสายตกน้ำแลนา โอยหนอ ตุ๊กขังใจ๋โศก คนในโลกสงสาร บ่มีใผตุ๊กผ่านเหมือนแม่ ตุ๊กนักแก่ทาลน แม่เววนน้อมไหว้ ขอเตปะไท้มาจ้วยบุตตา แม่ก็มาเรียกร้อง งมต๋ามจ้องหินผา ทับฐานาเตียมฝั่งแล้ว จึงเดินทางไปต๋ามแก่ง กู้แม่แล่นไปหา หันหินผาเกื่อนกิ่ง น้ำฟาดทิ่มเป๋นฟองขาว เป๋นเปลวยาวย่านกว้าง สุดตี้อ่างใจ๋ต๋น อทวนร่ำไห้เดิ็ก ตื่นได้เลียบต๋ามมา ปอตะวันกากาดก้อย ลาร่วมฮอยเข้าเกี่ยว ลูกจายเดียวเจ้าแม่ต๋ายแล้วแต่ตางใด ลมปั๊ดไหวกิ่งไม้ นกร้องเรียกได้หากั๋น มืดมัวตันต่ำก้อย ลงล่ำฮอยลงแสง ต๋าแม่แดงดังเลือด ไห้กิ่งเกือกต๋ามดง ในละวงแม่น้ำ อกอาบจ๊ำต๋านอง แม่อยู่กองก้อยทา เหมือนเสียงลูกลาจักมา เถิงเวลาเดิ็กเรียกร้อง แม่ยื้อหย่องตวยฟัง ก็เปื้อหวังได้ลูกแก้ว ออกจากน้ำแล้วเรียกหา บางอุลาร่ำร้องไกล อี่ค่อยไห้ในดงนา ดังเสียงเด็กขาเรียกแม่ ไห้อ่อนแอไปมา เซาะหามาดาแม่ต๋นแม่ ตั๋วเจ้าแม่ก็แล่นไปดู หวังว่าจักเป๋นบุญจูลูกไท้ ตี้แต๊บ่ใจ้ลูก ตี้แต๊บ่ใจ้ลูกน้อย หากเป๋นผีอี่ค่อยไห้ มากิ๋นปูนกปูติดดู เสียงใหญ่ร้องแล้วไต่ดงเย็นหมอกเหมยเส้น ตกใส่นา ใบไม้หล่นผุยพาย ฝูงตะลายและเสือโคร่งก็มาร้องส่งนันเนือง ใบไม้เหลืองหล่นลอน เหลืออยู่แต่กิ่งซอนลอน เป็ดป่องบอนรีดร้อง เสียงมีก้องดงตัน แม่ก็หวังว่าจักได้หันลูกเต้า ก็ก้อยหย่องเข้าไปก้อย มาหันแต่ลอย นก เขี่ยใบไม้เลี้ยสะใสผุยผาย อกแม่ก็ระสายหิวฮอด จักดาต่อต๋นต๋าย ละบุญผายลูกน้อยไห้สะซอย ก๋ำก๋าดำในลงตันห้วยหาด ดับเมี้ยนจาดขาดจีวังแลนาลูกเหย บัดนี้จีวิตแม่ยังบ่เมี้ยน ก็ยอดเสี้ยงจีวัง เก็บเอายังลูกไม้สืบจีวิตได้จุวันวัน ก็เปื้อหวังหันหน้าหน่อเนา ปบลูกเต้าเตียมต๋านี้แลนา ตะโตปัฏฐายะแลกแต่นั้นมา กูแม่ตุ๊กข์นักแก่บ่เหยหาย เซาะหานายบ่ได้ ลวดฮ้องไห้อยู่ด้อมดาย เอาตั๋วผันผายไปปายนา ลวดหลงล่าไปสู่ในแก้วกู่เมืองมิถิลา ก็ไปอยู่กับย่ายายเฒ่า ตุ๊กข์โศกเศร้าใจ๋หมอง แม่ก็บ่ละกองนักปราชญ์อริยวาสสักอัน บ่เอามนต์ยันต์หยันยอง บ่เหน็บดอกซอมมวยเฟือ กั๋วเสียศีลเหลือหลายหลาก นับสร้างอาจยากนานาดาย บุญบ่หายดังเก่า สักจักจ่องเล่ามาหา หื้อหันบุตรต๋าลูกแก้ว ได้กาดแก้วคืนเถิง บุญเป่าเปิงจักจ้วย บ่มุดม้วยเสียสูญ มาเป๋นกุณยิ่งล้ำจู จ้วยก้ำเมื่อจลา อย่ารีบมรณาเข้าสู่ อายุเจ้าจุ่งตี้คา ฝูงพญาอย่าได้มาใก้ หื้อเจ้าได้เถิงทอง เป๋นพญาปองผาบลา เตจะกาลือเรือง อยู่สุขเนืองเตี้ยงเต้า บุญแห่งเจ้าจุ่งลือจาแลนา ส่วนหน่อไท้แก้วก๋ำก๋าดำ ต๋นโสภาเสี้ยงโศก บ่มีโลกใสแสง ก็เอาต๋นอยู่ก้อยแยงในหอใจ๋ ก๋างวนาลัยป่าไม้ อันเตปะไท้โผดคุณนา หมู่เตวดาเสพเฝ้า มีอินตาเจ้าเป๋นประธาน เสียงเปี้ยปิ่นปาดก้องปาน ก็มาเป๋นเสียงตี้เป๋นระบำ คือคืดนำตื่นตอง ดังฟ้าฮ้องแสนเสียง สัตตะสำเนียง เกิดก้องเกิดเหิง ลอดห้องเมืองปาลา เป๋นโกลาหลยาวเยือก เส้นขนเปือกกุนกัว หนังหัวปองยะหยัน เสียงดังระรันระรื่น ปานฟ้าฟื้นคือคาง โอ้ ค้างสู่ห้องสนั่นก้องหมู่เตปา จาวปาลาตกตื่นโดยเสียงระรื่นก้องเวหา เหมือนอากาศจักดาแตกแส่น เหลื่อมมับแม่นทั่วธรณี ก็มีโดยประก๋านดังกล่าวมานี้ บ่อย่าจะแลนา นิทธิตัง ขีญา อันเตสน์เตสนายังก๋ำกะดำ ผูกถ้วนสี่ห้องถ้วนนึ่ง ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนาเรื่องก๋ำกะดำผูกถ้วนสี่ ห้องถ้วนนึ่ง เป๋นตี้บัวระมวลลงไป ก็ตี้แบ่งเป๋นสองห้องก็เหมือนดังได้บอกไปตั้งแต่เก๊าว่า จักได้หื้อต้านตังหลายได้อู้ได้จ๋า ได้สนทนากั๋นตางโทรศัพท์ ก่อนตี้จะเปิดสายหื้อต้านตังหลายได้อู้ได้จ๋ากั๋น ก็จะขอโอกาสประชาสัมพันธ์งานหลายๆ งาน วันเนี้ย วันตี้ 17 เฮาต้านตังหลายก็เข้าสู่ก๋านตกแต่งห้างตำดา ยังเครื่องกิ๋นครัวตานตังหลาย หลายๆ ตี้หลายๆ ตาง ก็มีมงคลต้าล้อ วัดของต้านอาจ๋ารย์วันใหม่ ก็จะจัดหื้อมีก๋านตอดผ้าป่า ต้านเจ้าคุณวัดผาซ่อนแก้ว ตังเพชรบูรณ์ ว่าเปิ้นจะมาเป๋นต้นเป๋นเก๊า ในก๋านตอดผ้าป่าในวันตี้ 19 วันอาทิตย์ วันฮือเนี่ย วันฮือเนี่ย เปิ้นจะมาตอดผ้าป่าตี้มงคลต้าล้อในช่วงเจ๊า แล้วก็ในเวลาเดียวกั๋นนั้น ตี้วัดม่อนจอมพอ วัดของตุ๊ลุงดอย ก็จะจัดหื้อมีพิธีอายุวัฒนมงคล ครบ 77 ปี๋ 55 วรรษา ของหลวงปู่พระครูปฏิภาณธรรมทิน พร้อมกับโดยพิธีเปิดงานสัปดาห์ส่งเสริมวันวิสาขบูชา ประจ๋ำปี๋ 2567 ในวันอาทิตย์ เวลา 9 โมงนี่จะมีพิธีปู๋จาต๊าวจตุโลกบาลตังสี่ ต่อโดยพิธีสะเดาะนพเคราะห์ เวลา 9 โมงเกิ่ง พระสงฆ์ศรัทธาประชาชนตี้ได้ฮับอาราธนามา ตี้ได้ฮับก๋านเจิญจวนมา ก็จะมาพร้อมกั๋นบริเวณวิหารของวัดม่อนจอมพอ วัดอรัญญวิเวกคีรี เมื่อทุกอย่างพร้อมแล้ว ตังฝ่ายตุ๊เจ้าพระเณร ตังฝ่ายฆราวาสญาติโยม ปากั๋นมาจุมนุมกั๋นในวิหารบัวละมวลแล้วบ่ ก็จะได้อาราธนาหลวงปู่พระครูปฏิภาณธรรมทิน ได้จุดเตียนจุดธูปปู๋จาพระแก้วเจ้าตังสามประก๋าน หลังจากนั้นปิดต๋ามัคนายก ก็จะได้นำเฮาต้านตังหลายกล่าวกำปู๋จาดอกไม้ธูปเตียนไหว้พระ สมาทานเบญจศีล แล้วก็หลังจากฮับศีลแล้วก็จะได้ประเคนขันตั้งสืบจะต๋าต่อประธานสงฆ์ แล้วก็จะจุดเตียนมงคลต่างๆ อันมีเตียนนวโลกุตตรธรรมเก้าเล่มเป๋นต้น เมื่อจุดเตียนต่างๆ แล้วปิดต๋ามัคนายกก็จะได้อาราธนาพระปริตร พระสงฆ์อันดับก็จะได้จุมนุมเตวดาหมื่นโลกจักรวาล หลังจากนั้นประธานสงฆ์ก็จะได้นำพระสงฆ์ทั้งปวงเจริญพระพุทธมนต์ สืบโหราจะต๋าหื้อแก่หลวงปู่พระครูปฏิภาณธรรมทิน หื้อมีอายุมั่นยืนยาว อยู่ก้ำจูวรพุทธศาสนา หื้อสุขภาพร่างก๋ายจิตใจ๋สมบูรณ์แข็งแรง ดูตั้งได้ปฏิบัติศาสนกิจสืบไปแถม จบแล้วก็จะได้อาราธนาพระเดชพระคุณหลวงปู่พระครูปฏิภาณธรรมทินเนี่ย เข้าฮับก๋านผูกข้อมือจากพระมหาเถระตี้มีอายุพรรษา แล้วก็ปิดต๋ามัคนายกก็จะได้กล่าวกำสุมาโคตาน โอกาสเวนตาน แล้วก็จะได้นำกล่าวกำถวายวัตถุไทยทาน หลังจากนั้นจะเจิญเจ้าภาพและผู้มีเกียรติตี้ฮับเป๋นเจ้าภาพสำรับไทยทาน คนละกั๋นสองกั๋นเนี่ยเข้าประเคน ถ้าใผบ่ได้ไปในตี้หั้นก็มอบหื้อคนตี้อยู่ได้เกณฑ์ต่อไปแถม ใผตี้ไปฮ่วมงานอาจจะนั่งไก๋ จะเตียวมาจ๊าก้าหัวโดยหัวเข่าแข้งขาก็บ่ดี ก้าสุขภาพบ่เอื้ออำนวยก้า หรือเข้าไปยากก้า ก็จะได้มอบหมายหื้อหมู่อยู่ใก้ได้เกณฑ์ หลังจากนั้น เกณฑ์เรียบร้อยแล้วบ่ จะได้อาราธนาประธานสงฆ์กล่าวสัมโมทนียกถา แล้วก็นำพระเจ้าพระสงฆ์ทั้งปวงอนุโมทนา หลวงปู่พระครูปฏิภาณธรรมทินก็จะได้กล่าวขอบคุณพระเจ้าพระสงฆ์และสาธุชนตี้มาฮ่วมงาน โอ้ วันฮือเนี่ยต้านตังหลาย หันในไลน์กลุ่มก็มีปี้น้องจากอำเภอสันทราย โอ้ จะไปรถอะหยังก็เปิ้นว่ากั๋นนะเจ้า รถเขียว รถม่วง รถอะหยังเนี่ย สี่ห้าคันตวยกั๋น ปี้น้องตังเมืองฝางก็จะมา ปี้น้องตังใดก็จะไป ตังดอยสะเก็ดนี่ก็จะไปหลายอยู่ ก็เมื่อหลวงปู่กล่าวขอบคุณแล้ว ก็จะพร้อมใจ๋กั๋นกรวดน้ำแผ่เมตต๋า ประมาณ 11 โมง 30 นาทีก็จะถวายภัตตาหารเพลแด่พระสงฆ์สามเณรตี้ไปเป๋นสงฆ์พิธีไปฮ่วมงานกั๋น แล้วต่อด้วยก๋านเลี้ยงอาหารก๋างวันผู้มาร่วมมาทำบุญในวันนั้น ใผจะเอาโฮงตานไปเป๋นอาหาร เป๋นน้ำ เป๋นอย่างนี้ก็ขอน้อมเอิ้นเจิญจวนเน่อ เอาไปเสริมปารมีธรรมของหลวงปู่ ตี้เฮาฮ้องกั๋นว่าตุ๊ลุงดอย ตุ๊ลุงดอย ตุ๊ลุงดอยนะ แล้วก็ในช่วงบ่าย เวลาประมาณบ่ายโมง หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า และคณะสงฆ์อำเภอเวียงป่าเป้า ก็จะไปพร้อมกั๋นกับผู้อำนวยก๋านสำนักงานพระพุทธศาสนาจังหวัดเจียงฮาย นายกพุทธสมาคมแห่งจังหวัดเจียงฮาย ประธานสมาพันธ์ส่งเสริมและพิทักษ์พระพุทธศาสนาจังหวัดเจียงฮาย ท่านนายอำเภอเวียงป่าเป้า ท่านวัฒนธรรมจังหวัดเจียงฮาย แล้วก็ภาคีเครือข่ายองค์กรด้านพระพุทธศาสนา วัฒนธรรมจังหวัดเจียงฮาย ไปพร้อมกั๋นตี้มณฑลพิธี นั่นคือตางเข้าวัดอรัญญวิเวกคีรีม่อนจอมผ่อ เมื่อไปพร้อมกั๋นแล้ว เวลาประมาณ 13 นาฬิกา 20 นาที พิธีกรก็จะกล่าวเกริ่นนำก่อนพิธีก๋าน แล้วท่านนายอำเภอเวียงป่าเป้าก็จะกล่าวต้อนรับภาคีเครือข่าย นายกพุทธสมาคมจะกล่าววัตถุประสงค์ของก๋านจัดงาน ตี้เฮาฮ้องกั๋นว่ากล่าวรายงาน อันนั้นคือวัตถุประสงค์ของก๋านจัดงานว่า ก๋านจัดงานวันเนี้ยมีวัตถุประสงค์จาใดพ่อง นึ่ง สอง สาม สี่ ห้า ทำแล้วมันได้อะหยังพ่อง นึ่ง สอง สาม สี่ ห้า จบแล้วบ่ ผู้อำนวยก๋านสำนักงานพระพุทธศาสนาจังหวัดเจียงฮาย ได้กล่าวหื้อข้อคิด กล่าวหื้อข้อคิดต่อตี้ชุมนุมนั้น อันบ้านเฮาฮ้องว่ากล่าวตอบ กล่าวตอบ เสร็จแล้วบ่ จ้างฟ้อนก็จะฟ้อนเปิดงาน ฟ้อนเปิดงานจบแล้ว คณะทำงานก็จะมอบของตี้ระลึกหื้อภาคีเครือข่าย ภาคีเครือข่ายก็จะบันทึกภาพร่วมกั๋น ยี่เขี้ยวเบี้ยวปากถ่ายรูปร่วมกั๋นแล้วบ่ ก็จะเดินชมนิทรรศก๋าน อันนี้เป๋นงานตี้จะเกิดขึ้นในวันฮือตี้วัดม่อนจอมผ่อ ใผมีโอกาสก็เจิญจวนไปฮ่วมกั๋นเน่อ ซึ่งตุ๊ลุงดอยก็ประกาศเจิญจวนเฮาต้านตังหลายตางสถานีวิทยุ 2-3 วันมาละ พระเจ้าพระสงฆ์ก็จ้วยกั๋นประกาศตางสถานีวิทยุ พระเจ้าพระสงฆ์คลื่นสีขาวนะครับ ใผบ่ติดภารกิจอันนึ่งอันใดก็ขออาราธนานิมนต์ไปฮ่วมหื้อก๋ำลังใจ๋ตุ๊ลุงดอยตวยกั๋นนะครับ เพราะว่าในบรรดาตุ๊เจ้าตี้เป๋นพระนักจัดรายก๋านในคลื่นสีขาวเนี่ย ถ้านับอายุพรรษาแล้วก็หันว่าจะมีก้าหลวงปู่ครูบาดอยเนี่ยมีอายุพรรษาสูงสุดในก๋านตี้จะออกอากาศกับเฮาต้านตังหลาย อย่างกับผมอาตมาภาพนี่ก็ดี ยังเป๋นตังปิ๊ดตังป๋ายอยู่ตี้มาออกรายก๋านตวยเปิ้นเนี่ย ก็ถือว่าเป๋นบุญเป๋นกุศล ต้านพระมหาสมชาติ ชาตปัญโญ ถึงแม้ว่าอยู่ต่างจังหวัด ก๋ำลังสร้างปารมีธรรมโดยก๋านเดินธุดงค์ เปื้อจะเอาสตางค์ไปจ้วยโฮงเฮียน โฮงเฮียนตี้บ้านเกิดเปิ้นก็ต๋าม เปิ้นก็ประชาสัมพันธ์ในงานนี้โดยตลอด เฮาต้านตังหลายก็ ถ้าใผบ่ว่างวันติ๊ดก็ไปวันพูก ไปจ้วยกั๋นตกแต่งห้างตำดา ก็ผมอาตมาภาพพร้อมกับด้วยลูกศิษย์ลูกหาและคณะศรัทธาก็จะเอาโขงจะต๋าไปตั้ง เอาสตวงนพเคราะห์ไปตั้ง จะเอาขันตั้งไปตั้งแถมวันพูก เป๋นเจ้าภาพฮ่วมกั๋น แล้วก็วันฮือ ใผว่างวันฮือก็ไปตวยกั๋น มีงานหลายสิ่งหลายอย่างเน่อ เอาโฮงทาน ตางปี้น้องศรัทธาเฮา นามสกุลเดชอุดมก็ดี นามสกุล โอ้ หลายๆ นามสกุล ตี้เป๋นญาติปี้น้องของตุ๊ลุงดอยเนี่ย ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ เกาะกุมลุมลากั๋นไปตี้วัดม่อนจอมผ่อในวันฮือ ตุ๊ลุงได้บวชในวรพุทธศาสนาเป๋นตุ๊เจ้ามาได้ 55 ปี๋ละ อายุ 77 ปี๋ บวชมาละได้ 55 ปี๋ ก็ถือว่าเป๋นมหาเถระแหมต๋นนึ่ง ตี้จักได้ก้านกุ่งรุ่งเรืองในวรพุทธศาสนา เจริญอายุวัฒนมงคลต่อไปไปหน้าแถม เอ้า ใผจะอู้จะจ๋ากั๋น 081 796 4608 โทรเข้ามาเน่อ 0817964608 อยู่ตางใดฟังจากสถานีวิทยุไหน ห้วยตองสักก็ถ้าจะดีละ ตางอื่นก็ดีละ แปดจังหวัดภาคเหนือ ใผฟังรายก๋านนี้อยู่จะโทรเข้ามาอู้มาจ๋า ตะกี้ก็หันว่าอู้กับตุ๊ลุงยองหลายสาย เอาเน่อ มาละ 6719 เจริญพร ครับ ไหว้สาครับ โอ้ ฝนตกก่อ ฝนบ่ตกครับ ฝาง ปัดโธ ธัมโม สังโฆ เตื้อเนี่ย เตศน์ก็ดีเตศน์ จ๋ำเป๋นได้แข่งกับเสียงฝนตกใส่สังกะสีอะ ล่ำ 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 เออ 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 เจริญพร เจริญพร อ้าว สายต่อไป อ้าว ฮัลโหล เจ้า กราบไหว้สาเจ้า เจริญพร ฟังจากตังใด แม่กำนอน บ้านดินดำ ตำบลเจซ้อน อำเภอเมืองฝาง ลำปางเจ้า ดินดำ เจซ้อน แล้วมาฝนตกก่อฮะ เดี๋ยวนี้ก่ำลังตกเลยเจ้า เออ ดีละ ดีละ จะได้กิ๋นเห็ดถอบ เออ เออ ฝนตกเจย จะได้กิ๋นเห็ดถอบ 300-400 กั๋นว่ะ อ๋อ 300-400 บ่ถ้ากิ๋นเตื้อ ซื้อจิลาบกิ๋นก่อน เออ เนาะ โอ้ โอ้ ธัมโม สังโฆ เถอะ แปงเหลือจีนก่อนเนี่ย เออ ยินดีเน่อ เจ้า สายต่อไป เจริญพร ครับ ไหว้สาเจ้า ท่านพระครู เออ ฟังจากตังใด แม่สุแก้ว ฝนตกก่อบ้านโฮ่ง ตกแต่ว่าแล้ว วันนี้บ่ตกเจ้า อ๋อ โอ้ นี่ก่ำลังทึ่งๆ ขึ้น 98.75 วัดห้วยตองสัก อ๋อ ดีละ ห้วยตองสัก ดังละ ดังละ สาธุ สาธุ อ้าว เจริญพร สายต่อไป ครับ ไหว้สาครับ เออ โอ้ เมินแล้วบ่ได้อู้กั๋นอะ เออ เออ ฝนตกก่อเมืองน่าน ฝนตกครับ อ๋อ ต่อ นี่ก่ำลังล่ม ล่ม ล่ม เออ ถูกได้ปิดหน้าต่างตวย อันเสียงฝนตกใส่สังกะสีมันดัง เออ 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 ยินดีเน่อ เออ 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 ยินดีเน่อ เออ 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 อนุโมทนา อนุโมทนา เออ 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 อ้าว สายต่อไป เออ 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 สายต่อไป จากเมืองน่านแล้วละ เจริญพร โอ้โธ่ ฝนตกก่อ เออ เออ ตกดีละ จะได้กิ๋นเห็ดถอบ เออ แหมหลายห่าอยู่ มันบ่ถองใบไม้เตื้อ ใบไม้หนาล้ำไป เออ ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป เจริญพร ไหว้สาเจ้า ห้วยบ่อทอง ห้วยบ่อทอง ฝนตกก่อนะ ต้องลุ่มบุญ โอ้ บ่ตกเจ้า ลุ่นขนาด อยู่นี่ก็เย็นอยู่ ห้วยบ่อทองกะ อ๋อ บ่ตกเจ้า โอ้ นี่ขนาดหนักอะ เจ้า เย็นมาถึงเท่เลย เออ เจ้า เจ้า ยินดีเน่อ เออ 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 เจ้า สาธุเจ้า เออ เออ อ้าว สายต่อไป เจริญพร เจริญพร เออ เออ ยินดีเน่อ จากตางใดหา ยินดีเน่อ ยินดี ยินดี อ้าว ต่อไป สายต่อไป 0817964608 ใผจะโทรมาอู้มาจ๋ารายงานก๋านฮับฟังว่าฟังจากตางใด ตางเมืองฝางมาละ วังเหนือมาละ เจริญพร เจ้า เจ้า ลุงแดง จากตางใดหา ลุงเหนือเน่อ ลุงเหนือ ลุงเหนือฝนตกก่อ ก๋ำลังฮ้องเพลง ก๋ำลังฮ้องตลกตลก เออ ตางนี้ปอแล้วไปละห่าละ ตั้งแต่ตี 4 มาแล้วเนี่ย อ๋อ ก็เดี๋ยวมันเพิ่งไปหัวเขื่อนหมดอ่ะ อ๋อ เออ เออ ดีละ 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 ยินดีเน่อ เจ้า เจ้า ให้ก๋ำลังใจ๋เน่อ อ้าว สายต่อไป 0817964608 จะไปลืมเน่อต้านตังหลาย วันฮือไปฮ่วมก๋านฮ่วมงานกั๋นเนาะ ใผอยู่สายใต้ก็ไปตางใต้ก่อน ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ กับตุ๊เจ้าพนักจัดรายก๋านสายใต้เนี่ย อาจ๋ารย์พระครูสุเมธ ธรรมเสวี เจ้าคณะตำบลดอยหล่อเขต 1 เนี่ย น่าจะไปช่วงบ่าย เพราะว่าช่วงเจ๊าติดตี้มงคลต้าล้อ ตางใดก็ละบ่ได้ โอ้ แหมงานนึ่งเน่อต้านตังหลาย วันอาทิตย์ตี้ 9 มิถุนา วัดอาจ๋ารย์ต้านวรรณชัย บนดอยปู๊นน่ะ อาตมาก็บ่ไปกำเตื้อนะ เปิ้นว่าตังจอมตองตังสบเตี้ยปู๊นน่ะ จะปากั๋นไปวันตี้ 8 จะไปนอนปู๊น ไปนอนบนดอยปู๊น แล้วก็วันตี้ 9 จะฮ่วมงานยกฉัตรยกจ้อฟ้าหยังกั๋น แล้วก็จะลงมาลวดแอ่วตังสายใต้ ตังจอมตองเหียกำ จะไปลืมเน่อ วันอาทิตย์ตี้ 9 แล้วก็วันฮือเนี่ย วันฮือนี่ตี้ตุ๊ลุงดอย แล้วก็วันตี้ 22 แหมเน่อ วันวิสาขะ อ้าว 4740 จากตางใดหา เจริญพร ครับ ไหว้สาครับ โอ้ ฝนตกก่อฮะ ตกแต่ว่าวันซืนนะครับ วันนี้บ่ตกครับ โอ้ นี่ผ่อยังเปิ้นง้างฟ้ามาละ ล่ม ล่มตะเกีย จะแป๋ง จะแป๋งหยังไปนี่ ตี้ตุ๊ลุงดอยเนี่ย บ่ฮู้เตื้อนะครับ เดี๋ยวเพิ่งพูดกั๋นเนาะ อ๋อ กึ๊ดเมนูบ่ออกเลยกะ กึ๊ดเมนูบ่ออกเตื้อ ครับ ครับ ยินดีเน่อ ครับ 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 สายต่อไป 7960 จากตางใดหา บ้านโฮ่งห้วยกาญ อ๋อ ฝนตกก่อ ฝนตกเจ้า อ๋อ สองวันก่อนนี่หนัก แต่ว่าอันนี้มันหนัก อ๋อ บัดเดี๋ยวนี้ตกก่อ เดี๋ยวนี้มันตก โอ้ ตกมาหลายวันแล้ว ตกมาหลายวันแล้ว เอาจุ่มเย็นเดี๋ยวไฟป่าก็หายไปละ เจ้า เย็นนี่ฟัง 98.75 นะเจ้า อ๋อ ยินดีเน่อ ยินดีเน่อ เจริญพร เจริญพร เจ้า ขอบคุณเจ้า ยังจะได้แหมสายสองสายอยู่ต๋อนนี้ เจริญเน่อ เจริญพร 5742 จากตางใดหา ฟังจากตางใดหา ปุญญาวาสวิหารลำปางเนาะ ชัดเจนก่อหาตางปู๊น อ๋อ ฝนตกก่อนี่ บ่าเดี่ยวนี้ เออ บ่ตกได้หลายวันละ วันเนี้ยถ้าจะตกละ เออ ยินดีเน่อ อ๋อ บ่าลอดซอดแซดหายไป เดี๋ยวมันจะตกมาแถม เจริญพร เจริญพร อ้าว ใผจะโทรเข้ามาอู้มาจ๋ากั๋นต๋อนนี้ ตี 5 กับ 53 นาที ยังได้แหมอยู่สายสองสาย ต้านตังหลายตี้ถามหาต้านมหาสมชาติ ชาตปัญโญ ตะวาแม่แลงโทรหาอาตมาภาพว่าเปิ้นไปตางใดเหีย บ่าเดี่ยวนี้เปิ้นนอน แต่คืนแล้วนี่เปิ้นนอนตี้วัดสามัคคีวนารามเน่อ บ้านดงเค็ง อันอย่างนี้ หมู่ตี้ 4 บ้านจันทน์ อำเภอเมือง จังหวัดอุดร ก่ำลังแผวอุดรอยู่ ก่ำลังแผวอุดรอยู่เน่อ ตี้ถามหาเปิ้น อ้าว 8756 เจริญพร ฮัลโหล เอาละ เจริญพร เจ้า เออ ฟังจากตางใดหา มาจากลำปางเจ้า ลำปาง บุญญาวาสเจ้า บุญญาวาส ชัดเจนเนาะ เจ้า ชัดเจนดีเจ้า ชัดเจนดี วันพูกวันฮือปะกั๋นเน่อ ปี้น้องตางลำปาง ต้านเจ้าคณะอำเภอวังเหนือก็คงจะไป หลายต้านก็คงจะไปงานอายุวัฒนมงคลของหลวงปู่ดอย อ้าว ยินดีเน่อ ยินดีเน่อ อ้าว สายต่อไป จากตางใดเข้ามา อ้าว ขอเจิญจวนเฮาต้านตังหลายเนาะ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น เนี่ย มาละ ขะลึ่งขะลึ่ง เตวดาไท้กิ้งถังเล่น ตะกี้ง้างฟ้าลงมากำ ปะโท ธัมโม สังโฆ เด้อ โอ้ เพื่อ วัดต่อ แล้วก็ตะกี้อู้ค้างไว้ วันเนี้ย วันตี้ 20 21 22 เนี่ย เป๋นวันวิสาขะนะ คืนวันตี้ 21 เนี่ย เวลาเตี้ยงคืนเนี่ย หลายวัดหลายวาจัดหื้อมีก๋านทำบุญตักบาตรพระอุปคุตนะ ต๋ามความเจื้อของและแต่ละท้องถิ่น บางตี้ก็บ่จัดวันนั้นน่ะ เอาวันตี้ 22 วันเดียวนะ แจ้งมาก็ไปใส่บาตรอุปคุตวัดใผวัดมันนะ ซึ่งตุ๊เจ้าตังหลายก็จัดสถานตี้ไว้อยู่แล้วนะ ใส่บาตรอุปคุตแล้วก็ทำกิจกรรมอย่างอื่น วัดใดมีงานสรงน้ำธาตุก็จัดต่อไปเลย วัดใดมีงานสรงน้ำธาตุ มีก้าใส่บาตรอุปคุตอย่างเดียวก็เป๋นอันว่าจบกั๋นในช่วงเจ๊านั้น อ้าว เจริญพร 8029 จากตังใดหา โต้งหัวจ๊าง ยินดีเนาะ ฟัง ชัดดีครับ อ๋อ ฝนตกก่อเดี๋ยวนี้ ฝนตกก่อนี่ โอ้ ว่าโธ่ โห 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 อย่าดูตั้งกิ๋นเห็ดถอบแล้วนี่ โอ้ มันจังหวัดตันเขาอะ แจ้งว่าแจ้งเขาไปส่องละ อ๋อ ยินดีเน่อ เจริญพร เจริญพร อ้าว สายต่อไป 56 นาทีละ เหลือเวลาแหมสักสายสองสายนี่ได้อยู่ ก็เปิดโอกาสหื้อต้านตังหลายได้อู้ได้จ๋า ได้รายงานผลก๋านฮับฟังเนาะ ว่าฟังจากตังใด อย่างใด ต๋อนนี้ต้านพระมหาสมชาติ ชาตะปัญโญ ออกเดินทางจากวัดตี้ว่าตะกี้ละ เตียวมาต๋ามหนตางละ ถ้าใผผ่อไลฟ์สดของเปิ้นเนี่ย ก็จะหันว่า เปิ้นเนี่ยได้เดินธุดงค์ เปื้อหาสตางค์ไปจ้างครูมาสอนนักเรียน เพราะบัดเดี๋ยวนี้รัฐจะหื้อเฮาต้านตังหลายเนี่ย มีส่วนร่วมในก๋านเซาะหาครูมาจ้วยสอน ซึ่งเป๋นครูในถิ่นนั้นๆ มาจ้วยสอนลูกหลานเฮาต้านตังหลาย เพราะว่า โอ้ บัดเดี๋ยวนี้ภารโรงเปิ้นก็จะว่าคืนหื้อก็เป๋นว่าคืนหื้อเกิ่งเดียวอีกเต๊อะ กำว่าคืนหื้อนี่ต้องคืนหื้อหมด ตึงต๋ำแหน่งตึงหยัง แต่บัดเดี๋ยวนี้เปิ้นสมัครภารโรงอะหยังผ่านไปละ เป๋นอัตราจ้าง เป๋นลูกจ้างชั่วคราวในแต่ละปี๋ละปี๋ละเดือนละเดือนไป เนี่ย ดังนั้นก็หื้อเฮาต้านตังหลายจ้วยผ่อจ้วยกอยโฮงเฮียนเน่อ ใผอยู่ใก้โฮงใดก็ไปจ้วยผ่อจ้วยกอยเปิ้น มีก๋านมีงานหยังเฮาก็ไปจ้วยเปิ้น เพราะว่าก๋านจ้วยด้านก๋านศึกษา ด้านก๋านฮักษาเนี่ย เฮาจะแบ่งชนชาติ เจื้อจาติ วรรณะบ่ได้ จะต้องหื้อสิทธิ์เท่าเทียมกั๋น ตึงก๋านศึกษา ตึงก๋านฮักษาเนี่ย มันจะเลือกบ่ได้ ก็ต้องจ้วยกั๋นไป ในฐานะตี้เฮาต้านตังหลายเนี่ย เป๋นจาวพุทธก็จะต้องจ้วยกั๋นไป วันนี้บ่มีแล้วเนาะ 58 แล้วนะ บ่มีใผโทรเข้ามาแล้วเนาะ จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อน เพราะว่าใจ๊เวลาของตางสถานีมาก็ครบถ้วนขบวนก๋านละ ก็ขออำนวยอวยพรหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา ดูตั้งกิ๋น ดูตั้งไว้ ดูตั้งใจ๊จ่ายเตตานในศาสนาแห่งพระโคตมะเจ้า เหมือนกั๋นจุต๋นจุองค์จุผู้นายคน จิ้มแด่เต๊อะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง